সূরা ফাতিহা আমার লগে পড়িবা, শিফাউম মিন কুল্লি দাইন। হুজুরে পাক ফরমাইছইন যে হকল বেমারর দোয়াই অইলো সূরা ফাতিহা। আরো কুনু জিনিস ফরমাইছইন নি যে হকল বেমারর দোয়াই? বলে, হাব্বাতুস সাওদায়ে দাওয়াউন লিকুল্লি দাইন, কালি জিরা হকল বেমারর দোয়াই। আর ফরমাইছইন নি জবান মোবারক দি যে আল জমজমু লিমা শুরিবা লাহু, জমজম যেটার লাগি খাইবা কামে। এখন ফরমাইছইন যে ফজিলতর উপরে বিশ্বাস করিয়া আমল করলে আল্লায় ফায়দা দেয়। আমরা ক্যান্সার বেমারিরে কইয়া দেই সাধারণত যে আপনে কালি জিরা খাইবা, সকালে পারলে সাত দানা আজওয়া খাজুর খাইন, জানি এখানে রহমতে আলম সাহেব জবান মোবারক দি ফরমাইছইন, "মান তাসাব্বা সাবআ তামরাতিন আজওয়াতান", সাত দানা আজওয়া খাজুর খাইলে ই দিন আর জাদু, সেহের আর প্রয়োজনে কুনু বিষাক্ত জিনিসে আসর করতে পারতো না। সূরা ফাতিহা একবার পড়িলে আমরা। ইগু বন্ধ করি দিতে ডিস্টার্ব। আমার লগে পড়ইন জানি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. রব্বে করিমর আসমায়ে হুসনা, জাতে পাকর লগে কুনু শিরিক নাই। ওয়াবুদুল্লাহ ওয়ালা তুশরিকু বিহি শাইয়্যা, একমাত্র মাবুদ আল্লাহ তাআলা। কিন্তু তান ইসিম অকল দিয়া ডাকিতাম করি হুকুম ফরমাইছে। বিস্তারিত ইসিমর উপরে শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী বুজুর্গানে কেরামে লেখছইন যে তুমি ইসিম দি ফরিয়াদ করতে যে মতলবর দিকে খেয়াল করিও আল্লায় হাসিল করাই দিবা। আপনে ইয়া সালামও পড়িলে অশান্তিত ভুগরা, আল্লায় শান্তি দিবা। أعوذ بالله من الشيطان. ولله الأسماء الحسنى فادعوه بها. هو الله الذي لا إله إلا هو جل جلاله. الرحمن جل جلاله. الرحيم جل جلاله. الملك جل جلاله. القدوس جل جلاله. الحي جل جلاله. القيوم جل جلاله. ইসমে আজমর তারিফ অইলো যে দোয়া করলে আল্লায় কবুল ফরমাইলাইন। রেওয়ায়ত সারা ছানিলে দেখা যায়, তরজিহ অইলো ইয়া হাইয়ু আর কাইয়ুম অইলো ইসমে আজম। আলে ইমরানর ইবতেদাত আছে, আয়াতুল কুরসিত আছে, দলাইল খয়রাত পড়তে আমরা পড়ি, একটা খাস জিকিরও আছে হাইয়ুল কাইয়ুমর। ভিতরর যতা মরি গেছে, হকলতা জিন্দা অইলো, ইনশাআল্লাহ। يا حي يا قيوم، يا حي يا قيوم، يا حي يا قيوم، يا حي يا قيوم، برحمتك أستغيث، لا تكلني إلى نفسي طرفة عين، وأصلح لي شأني كله. দুরূদ শরীফ ফজিলত বউত হুনছইন, বিশেষ করি এক রেওয়ায়তর দিকে খেয়াল যার যে যখন ফরমাইলা যে জুম্মার দিন আকসিরু, বেশি দুরূদ পড়ি, কেনে ই দিন অইলো মশহুদ, ফিরিস্তা অকল বড় হাজির অইন জুম্মা দিন। এক সওয়াল অইলো যে ইন্তেকালর বাদে, فإن صلاتكم معروضة علي, তুমার তান দুরূদ ফতো কুনু জাগাত আটকে না, দুরূদ সালাম গিয়া লগে লগে হুজুর পাকের পৌঁছি যায়, পৌঁছি যায়। সওয়াল অইলো যে দুনিয়া থাকি তশরিফ নেওয়ার বাদেও নি, অর্থাৎ জিসিম তো জ্বলি যিবো। ফরমাইলা, إن الله, নিশ্চয় আল্লাহ তাআলায় হারাম করি দিলাইছইন মাটির লাগি আম্বিয়া কেরামর জিসিমে। তে তাইন অইলা সাইয়্যিদুল আম্বিয়া, আমরার ইমান রাখতে অইবো। پروانے وہی تڑپے، شمع جلے مدینے میں۔ এই বাতি কুনুদিন নিভবে না। অক্ষত দেহে হুজুর পাক সাল্লাম কবর শরীফো তশরিফ রাখছইন। লক্ষ কোটি মানুষে সালামের জবাব দিতেছইন, সালাত গিয়া পৌঁছতে আছে। অউ যে সমস্ত আম্বিয়ার লাগি যখন জিসিম হারাম, সাইয়্যিদুল আম্বিয়ার জিসিম মোবারক, ইমান আপনে জন্মে যদি আমাদের ভাগ্য, আগর আল্লাহ তাআলার মেহেরবানি হয়, যদি পাক মদিনায় উপস্থিত হই, خسرو غریب است و گدا افتاده در شهر شما، باشد که نگاه پاک سوی غریبا بنگری. পাক মদিনায় যদি যাই, মাটিতে পড়ে গড়াগড়ি দিব, নয়নের জল মুছবো, সজল নয়নে তাকিয়ে থাকবো সেই গুম্বুদে খাজরার দিকে। আস্তে আস্তে কম্পিত চরণে বাবুস সালাম দিয়ে প্রবেশ করব। ইয়া রাব্বাল আলামিন, আমার উস্তাদ মুহতারামে লেখছইন তান কিতাবো, তান লেখা 120টা কিতাব আছে। সৈয়দ মুফতি আমিনুল ইসলাম রহমতুল্লাহ, তান গেছে আমি হাদিস শরীফ পড়ছি, ঢাকা আলিয়া মুহাদ্দিস, বাইতুল মুকাররম প্রথম খতিব। তাইন দুইটা কথা, তান হিনে হায়াতো আমিও মদিনা শরীফ গেছি, গেলে দুই একটা কথা কইতা, উর্দু মাতিতা, কইলা, "ই কথাখান তুমি গাইড বান্ধি লইলাও।" অউ ফরমাইতা যে, "مدینے میں جب جاؤں تو جھاڑ فانوس کی طرف مت دیکھو، اپنے دل کا مرکز حضور پاک صلی اللہ علیہ وسلم کو بنا لو۔" আর একটা কইতা যে، اس فقیر کے زندگی میں سب سے سنہری صبح، আমার এই জীবনের মধ্যে সবচেয়ে উজ্জ্বল প্রভাত কোন দিন হয়েছিল? যেদিন আল্লাহ তাআলা আমাকে মদিনা শরীফ পৌঁছিয়েছিলেন। কোনো সময় হাদিস পড়াইতে সময় আমরা দেখতাম আর চকুর পানি বাইয়া যায়। বেশি অংশ আমরারে কিতাবুত তফসির, মাগাজি, লেখা কথা পড়াইতাম, আজীব কৈফিয়ত অইতো। আমরাও কিছু হাদিস শরীফ পড়াই, কিন্তু যত পড়ি আর স্টাডি করি, কুনটায় কাম অয় না। তাইন তকরির করতে সময় যেটা কইতা, ওটাই এই দিয়ে যায়, এই দিলে গিয়া লাইন লয়। এখানো যারা আল্লাহ নসিব করুক আমরারে, যে আমরা আস্তে আস্তে বাবুস সালাম দিয়ে প্রবেশ করতেছি, আস্তে আস্তে বুকে হাত দিয়ে বলতেছি, "দয়াময়, তোমার এত মেহেরবানি।" মায়ের কোলে শুনেছিলাম সেই পবিত্র মদিনা মুনাওয়ারার নাম। আজকে আমি আস্তে আস্তে যিনি হাই অবস্থায় বিজিসমি কবর শরীফো আরাম ফরমাইছেন, তার সামনে গিয়ে উপস্থিত। জীবনের কত দাগ, এখানে সালাম করতে সময় একিন করবা, নাজিরুন ইলাইকা, আপনার দিকে চাইরা, سامع لقولك، مجيب لدعوتك। এর বাদে আয়াত পড়িবা, ولو أنهم إذ ظلموا أنفسهم جئناك يا رسول الله من بلاد بعيدة تقطع السهل والبر। একিনর সাথে। এখন আমরা দূরই যারা, আমরা শান্তি করি দিই। এক গহীন রাতে মন উচাটন করি যদি পাক মদিনায় যেতে পারতাম। উত্তর আসতেছে মহাশূন্য থেকে, রসুলে পাক সালাম বাণী প্রদান করেছেন, "فإن صلاتكم معروضة", আমার সালাম, সালাত সেখানে পৌঁছতে আছে। এই দুরূদ শরীফ, اللهم صل على، بارك على, আরো বহুত দুরূদ সাহাবা থাকি সাবিত আছে। আর অনেক দুরূদ আছে যেটা আল্লাহর মকবুল বন্দা অকলে খাবর মধ্যে রসুলে পাক সালামে ইলকা ফরমাইছইন। দুরূদে তুনজ্জিনা, দুরূদে বীর, দুরূদে নারিয়া, এগুলা, ওগুলো খুব মূল্যবান জিনিস। আমরা সামান্য দুরূদ শরীফ পড়িলে। এখন কসিদায়ে বুরদার যে থুড়া مولاي صل وسلم, ইটাও দুরূদ নি। আলহামদুলিল্লাহ, সাদাত অকল সৌভাগ্য অইছে মাঝে মাঝে সৈয়দ সাব অকলর মহফিলো ই কসিদায়ে বুরদা পড়ইন। আর مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا ربي بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد طب القلوب ودوائها. যারার হার্টর প্রবলেম আছে, আল্লাহ হেফাজত ফরমাইতা। هو الذي أنزل السكينة আয়াত পড়িয়া বাম দিকে ফু দেইন জানি, বুজুর্গ অকলে বাতাইছইন। আর অউ দুরূদ পড়তে সময় طب القلوب ودوائها, যে হুজুরে পাক সালামর উসিলা লইয়া আমার জানর শান্তি চাই আর বহুত ফায়দা অইবে। طب القلوب ودوائها وعافية الأبدان وشفائها ونور الأبصار وضيائها وقوت الأرواح وغذائها وعلى آله وصحبه وسلم. দোয়াই খেয়াল অইলো যে একটা দোয়াইর উপরে আমরা আমল করতে পারলে জীবনে বহুত শান্তি পাইব। যে بسم الله الرحمن الرحيم، اللهم صل على سيدنا مولانا محمد وعلى آله وصحبه وسلم. অনেক অন্ধ আতুরর লগে আমরার সম্পর্ক। আমার ওয়ালিদ মোহতরমে চালু করি গেছলা দোয়া করতা, মাসো একদিন কমপক্ষে বহু অন্ধ মানুষর লাইন থাকে আগে, এর বাদে থাকে আতুর। কিছু মানুষ আমার গেছে মুসলমান অইছইন, নন মুসলিম, অগুলা। এর মাঝে খেয়াল অইলো, অনেকর দেখছি পাও দোখানও নাই, কেউরর এখান নাই, কেউ গুয়ার গাছ পাড়াত উঠিছিলা, গুয়া পাড়াত পড়িয়া পাও এখান ভাঙি গেছে, কাটাই গেছে, সেফটি গেছে। তান বায় চাইলে কুন সবক পাওয়া যায় যে আল্লায় আমার যে দো পাও রাখি দিলা, আমি ইকটার হক কিতা আদায় করব? কেনে কিয়ামতর দিন লাতুসআলুন্না, লামও আইছে, নুনে ছকিলও আইছে, আনিন নাঈম, যত নিয়ামত আল্লায় দিছে, ইটার মধ্যে জিকাইবা। আমার যে দো পাও সালামত রাখছইন, ইটার হক তো আমি আদায় করতাম পারছি না। দেখলে ইবরত হাসিল হয়। ইটা অইলো দৈহিক দিক, আর একটা মালর দিক। আপনে আটকি গেছইন কি, দুইতলা বানাই দিছইন, তিনতলা বানাইতা, বানার পর কোনো বাধা নাই, কিন্তু চাইরতলা, পাঁচতলা একজন দেখলে আপনার ভিতরে হিংসা আইতে পারে, বলে, "তাইন পাঁচ বানাইলা, আমি তিনও বইলাম।" দোয়াই কিতা? নিচেদি আউক্কা আমার লগে যাইন যদি, যে আমরা সুরমা নদী পার হই, ওই পাহাড়ি অঞ্চলে চলো, কিছু দূর অগ্রসর হই। এখানে কবরের পাশে তিনটি এতিম ছেলে দাঁড়িয়ে আছে, তোমরা কি করতেছো? যে আমাদের বাবার জিয়ারত করতেছি। তখন একটু আয়, বাস্তব ঘটনা, যে কইলা, "আমার মাইয়ে কইছে আমরা গোহরখান দেখি।" গিয়া দেখি যে অতদিন অইগেছে, যে দূরই থাকি দেখিয়া নিয়ম অইলো সুন্নত, কেউরর ঘরর দরজার সামনে খাড়া অইতা না। রসুল পাক ইসলামের আমল আছিল, কোনো উজর থাকতে পারে, একটু আড়াল অইয়া যাইতা। দেখিয়া যে ইনো চাটি যেখান বিছাইল আছিল, এখানো সইজদা করতে করতে বেটির কেন সিন বই। খুঁটার মাঝে একটা তসবি লটকাইল। আর ঘরর টপ টাপ পাওয়া যায়, খালি পানি পড়ে, চাইরটা হরিতা। ইখান দেখিয়া যে শখ আছিল যে তিনতলা বানাইলিতাম, ইটা মিটি যিবোগি। অগু বানাইলেই যদি ঠিক মতো, তে আমার তিনতলা পুরা অইযিবো। নিয়ামত একটা অইলো সেহত, আর মাগবুনুন ফিহিমা কাসীরুম মিনান নাস, হুজুরে কয়, দুইটা নিয়ামত পাইয়া মূল্যায়ন করতে না পারায় অধিকাংশ মানুষ ক্ষতিগ্রস্ত। আস-সিহহাতু ওয়াল ফারাগ, শরীরের সুস্থ অবস্থা, অবসর কাল। অউ সম্পর্কে এক মোবারক হাদিস আপনারারে কইয়ার। عن أبي هريرة رضي الله تعالى عنه, সাইয়্যিদুনা আবু হুরায়রা রাদিয়াল্লাহু আনহু রেওয়ায়াত কররা, عن رسول الله صلى الله عليه وسلم, إذا نظر أحدكم إلى من فضل عليه في المال والخلق, যখনই তোমাদের মধ্যে কেউ দৃষ্টিপাত করে এমন ব্যক্তির দিকে, যান মাল তান থাকি বেশি আর শারীরিক অবস্থা ভালা, ইটার দোয়াই কিতা? দোয়াই, فلينظر, লগে লগে চাউক্কা গিয়া, إلى من هو أسفل منه, এর চেয়ে নিচর যে, অউ যে কইলাম না নি, ঠেং নাই মানষর, এখন আমারে যে আল্লায় দুখান দিছইন, ইগুলার হক কিতা আদায় করি আছে। ই একটা প্রজেক্ট, আমি মনে করছি ইনো দাতা যেইন একটা প্রজেক্ট হয়তো করবা, আমরা দেই যে বগলি দেই, খেয়াল করছইন নি? ইটা যে দাতায় করছইন, তাইন আগেদি ই উপজেলা তুকাইয়া অলা মানুষ আনবা, যারার বগলির দরকার অয়। আর শুকরিয়া আদায় করবা যে আমার পাও আছে, আল্লায় দিছে, পাও নাই দেই। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. يا رب العالمين. সিন, ওটা পুরা সিন ডুলাই গেছে, আচ্ছা, ডুলাও। হাদিসে কুদসি, কোনো একজন অন্ধ মানুষ আমার লগে দেখা অইছে, কোনো কোনো আন্ধা মানুষ দেখলে আমরা কত বেলু উবাই। রোহিঙ্গার যে যাই, মাশাআল্লাহ, অন্ধ আতুর 26 জনর প্রজেক্ট আমার আছে, মাসো 1000 টেকা করি দেওয়া অয়। এখন এর মাঝে ই কয়দিনে চাইরজন মারা গেছে, ইগুলার লগে আমার খুব খাতির। কেনে ইটা অইলো, আমার মায় বাবায় কইয়া গেছইন যে কার হাওয়ালা দিছইন, আমার মায় দিতা হাওয়ালা আমার নানা সাবর, বদরপুরি সাবর, যে তুই কইয়া গেছইন যে ওটার বাদে চাইস। এখন কইয়া গেলে অইলো নি, দোয়া করিয়া গেছইন, এর লাগি ইটা চালু আছে। আপনে ইটা কামো লাগলে মা বাবার দোয়া লইবা বা তানরে ইয়াদ করবা, দেখবানে আল্লায় আচানক আপনারে তৌফিক এনায়েত ফরমাই দিবা। অন্ধ প্রজেক্ট, অনো আমি মাতিছি যে বেচারা অন্ধ যারা, পয়লা কাম অইলো আপনে চক্ষু শিবির করিয়া ডাক্তার বিএনএসপি আনলা, সিলেক্ট করিয়া যারা অপারেশন, তারা অপারেশন করাইলা। এর মাঝে যারার চউখ ভালা অইছে না, গরিব মানুষ পড়ি রইছইন, তানে মাসিক একটা সাহায্য দিবার ব্যবস্থা। 10 জন করছইন, স্পন্সর করবা 10 জনে, মাসো দিলা। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. عن أنس بن مالك رضي الله تعالى عنه. আনাস রাদিয়াল্লাহু আনহুর জবান থাকি উচ্চারণর লগে লগে বহু স্মৃতি ইয়াদ অয়। তান জীবনে বহুত দীর্ঘদিন, 120 বছর বাঁচিছইন, মাল আল্লায় বরকত দিছলা। আনাস রাদিয়াল্লাহু আনহুর স্মৃতি বহুত লম্বা স্মৃতি। কইবা ইতা স্মৃতি পর্যালোচনা যে বইয়া করো বা হুতিয়া, বহুত বড় এক তাবি, তাইন, তান সাহেবজাদায় ফরমাইরা যে আমার ওয়ালিদ সাহেব সারা সাহাবি একবার না ঘুরাইয়া উঠইন না। ইখানর অর্থ বুঝলাম না, এসে দেখলাম যে ঘুরাইন। আনাস রাদিয়াল্লাহু আনহু কি হালতে আছলা, আবু হুরায়রা রাদিয়াল্লাহু আনহু কি হালতে আছলা, খুলাফায়ে আরবা কিলা আছলা, আহলে বয়ত কিলা আছলা, ওটা ঘুরে ঘুরে পড়ি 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 তাইন উঠইন। তার মানে যারার লগে মিলতা আগে থাকি চিন পরিচয় করিয়া রাখরা। সৈয়দনা আনাস, سمعت النبي صلى الله عليه وسلم, হুজুরে পাক সাল্লাম যে ফরমাইছইন, আমি হুনছি, ইটা হাদিসে কুদসি, إذا ابتليت عبدي بحبيبتين, আমি যখন মুমিন কোনো বন্দার হাবিবাইরে নেইগি, অর্থাৎ চউখর জ্যোতি যায় গিয়া, فصبر, এইন ধৈর্য ধরে, عوضته منهما الجنة, এর বদলা তানে জন্নত দেব। এখন এই জন্নতি মানুষ যে, ইরার একটা প্রজেক্ট করা দরকার। অন্ধ, আমার লেখা লম্বা কবিতা আছে, নয়নের আলো নিভিয়া গেল, চেনা জানা এ পৃথিবী আর দেখিব না। পাখি তুমি খাঁচা ছাড়ি শূন্য লোকে দিবে পাড়ি, খাঁচার ভিতরে পাখি আর কাঁদিও না। ইটা লেখলাম এক অন্ধর ঘরো বইয়া লেখলাম বটগাছর তলে। আর আল্লাহ কবুল ফরমাউক, কইলো তো মহফিল আছে, আমরা সিলেট যাইতাম গিয়া। অন্ধ প্রজেক্ট, আতুর প্রজেক্টটা পারলে করইন জানি। আর রোজগারর উপকরণ যে দিলা, সিলাই মেশিন, ই সম্পর্কে থুড়া ওয়াজ আছে আমার। আমরা 1500 বছর আগে সৈয়দে কওনান ইসলামের যেন আমরা কল্পনায় দেখতেছি, একজন মানষে আইয়া কাতরভাবে আরজ কররা, বড় বিনীতভাবে। সাহাবিয়ে বড় আদবর সাথে যে কথা কইতা, বাচ্চায় মার কাছে কইলে যে পুরা করবার লাগি পাগল অইন, এর চেয়ে তাইন অইলা حريص عليكم بالمؤمنين رءوف رحيم, হাজতরে পুরা করি দিলে। ইয়া রাসূলুল্লাহ, আমার বড় অভাব অনটন, তা বাচ্চা কাচ্চা উপাস। কইলা, "কুনু জিনিস নাই নি?" বুলে, "একটা কাপড় আছে, তলে আধাখান, উপরে আধাখান দিয়া আমরা হুতি, আর খট্টা এগু আছে, লইয়াও গেল।" আনিয়ারলে কইলা, কেউ, ইটা ইবনে মাজার মাঝে পাইবা, বাবুল মাজায়েদার মধ্যে। ও কইলা, কেউ কিনতে আইনি। একজন 1 দিরহম কইলা, ফরমাইলা, "আরো বেশি দেরা কেউ আছো নি, দেউই।" একটা দিয়া কইলা, "কুড়াল এখান আনো", আর একটা দিয়া কইলা যে, "তুমি গিয়া বাচ্চাইন্তর লগে জড়িত হইছো।" কুড়াল তো লইয়া আইছইন, তান খিয়ালো ফরমাইবা যে, "কুড়াল লইয়া যাও গিয়া লাকড়ি টাকড়ি পারো না।" কিয়ামত পর্যন্ত তান উম্মতর লাগি এক দৃশ্য রাখিয়া গেলা, হাত মোবারক দিয়া কুড়ালর বাদারে বান্ধিয়া দিয়া কইলা, "তুমি গিয়া কাম করো, 20 দিন নয় তুমারে দেখি না যাই।" ইখান দি সবক অইলো কিতা, রোজগারের উপকরণ মানষরে দেওয়া, ঠেলা দিলা, কুড়াল কাম করে ভাঙ্গি গেছে, ফাটি বানাইয়া বেচইন দা, ইগুলো অউ লাইনে পড়ি যায় গিয়া। জি, রোজগারের উপকরণ একটা দিছইন, এর মাঝে আরোকটা বাড়াইন জানি। আমরার ই জাগা, আমরা অখন তো গরিব এলাকা নায়, আমাদের বাড়ি, নানার বাড়ি দেখা যায় প্রায়। এই নদীপথে অনেকবার নানার বাড়িতে গিয়েছি, সে স্মৃতি ভোলার মতো নয়, কত স্মৃতি শৈশবে। এখানে সুরমা কুশিয়ারার মায়ার বাঁধনে বাঁধা এই যে লোকালয়, এখানে অগণিত অসহায় মানুষ আছে, এখানের উপরে বহুত কিছু অইয়া গেছে। ও পারলে ইটাও করইন জানি এই প্রজেক্ট, আল্লাহ তৌফিক এনায়েত ফরমাউক্কা। আন্দাজ কথা কইলিছি, আল্লাহ তুমি তৌফিক এনায়েত ফরমাউক্কা। কোনো জিনিস আল্লায় কবুল করতা, রিয়া অইলে আমল নষ্ট অইযায়, কিন্তু রিয়া দিলো আইবো। আইলে হাসান বসরি রাদিয়াল্লাহু আনহু ফরমাইরা, রিয়া ডরাইয়ার বাদ দিও না, কাম করিলাও, হেষে ইস্তেগফার পড়বায়, আর আল্লাহর গেছে কবুলিয়তর লাগি দোয়া করবায়, কাম শেষ করিও না। রিয়া থাকি এত বড় মুসিবত, যেটা থাকি ফানা আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু আরজ করলা, রহমতে আলম, অউ দোয়া তুমি পড়িও, اللهم إني أعوذ بك أن أشرك بك وأنا أعلم وأستغفرك لما لا أعلم। তো আমরা যদি রোহিঙ্গা টোহিঙ্গা দিয়া লাইন, এটা ফেস করতে হয় তো। আমার হকলরে আমি গাড়িত পড়াই বলে, ওগু পড়রে তিন চাইরবার পড়িয়া আনলে দিলো বারবারও আয় যে এই রিয়ার খেয়াল আয়, কিন্তু এই দোয়া পড়ার কারণে আল্লাহ ইটা থাকি বাঁচায়। আল্লাহ তৌফিক দেউক্কা, রিয়া থাকি বাঁচিয়া ইয়ে করবার লাগি। الجنة ونعيمها سعد لمن يصلي ويسلم ويبارك عليه. اللهم إنا نتوسل إليك بنبيك المختار. আয় আল্লাহ, আমরা আপনার হাবিবর বেপানা উম্মত, কত কত বেপানা উম্মত। আপনার হাবিবে মুকররম সাল্লামর ওসিলা লইয়া আমরা ফরিয়াদ করিয়ার, আমরার দোয়ারে কবুল ফরমান। نتوسل إليك بأهل بيت حبيبك سيد المرسلين. ইয়া আল্লাহ, আহলে বাইতর সাথে আমরার তাল্লুকরে মজবুত করি দেও, মহব্বত করি দেও। وأصحاب حبيبك سيد المرسلين. اللهم آمن خوفنا. কোনো মুমিন মুমিনাতরে জিন ইনসানর ভয়ের মধ্যে ফালাইও না। وآنس وحشتنا, আমাদের হৃদয় যেন শূন্য না হয়ে যায়, আশার বাতি দিলো জ্বালাই দিও আল্লাহ। لا تكلنا إلى باب غيرك يا الله. কোনো মুমিনরে নারাজ অইয়া তোমার দুয়ার থাকি তাড়াই দিও না ইয়া আল্লাহ। تو کریم مطلق و من گدا، چه کنی جز این که بخوانم. তোমার সেই করুণা, তোমার রহমতে সমস্ত সৃষ্টি ব্যপ্ত করে রেখেছে। ইয়া আল্লাহ, যদি তোমার দুয়ার থেকে হাঁকাইয়া দাও, আমাকে বলো কার দুয়ারে আমি যাই। تو کریم مطلق و من گدا، چه کنی جز این که بخوانم. در دیگری بنمای আল্লাহ, অন্য দুয়ার দেখাই দেও, কোন নম্বর। সব মুমিনরে তোমার দুয়ারো রাখিও আল্লাহ, কেউরর মহতাজ না। ولما تم من حمله على الأرض 9 أشهر قمرية وآن للزمان أن ينجلي عنه صدى أمه ليلة مولده آسية ومريم في نسوة من الحظيرة القدسية وأخذها المخاض فولدته صلى الله عليه وسلم نورا. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. خير الخلق كلهم. اللهم آمين. الحمد لله رب العالمين، الصلاة والسلام على سيد المرسلين. اللهم اجعل ثواب ما تلوناه ونور ما قرأناه هدية لروح سيدنا ومولانا محمد صلى الله عليه وسلم، ثم إلى أرواح سائر أموات المسلمين كافة عامة، من له ظاهر ومن له. رب ارحمهما كما ربياني صغيرا. ইয়া রব, মাই বাবায় যাওয়ার সময় কইয়া গেলা আমরারে ফাউরিও। আমরা বড় গাফিল, হুশ দিয়া দেও। তোমার দরবারো মা বাবার লাগি রুনাজারি করার তৌফিক দিও, সওয়াব রেসানির তৌফিক দিও। رب ارحمهما كما ربياني صغيرا. অনেকের ছায়া দুনিয়াত এখনো বাকি রাখছো। হায়াত দিও, সেহত দিও, আওলাদ অকলরে ফরমাবরদার করিয়া রাখিও। আওলাদ অকলে যাতে খেদমত করতে পারে তার তৌফিক। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. আল্লাহ, আমরারে আওলাদ দিছো, আমরা বড় খুশি। কুনু মাই বাবারে আওলাদ দিয়া কান্দাইও না। যারে যেন রাখছো সালামতে রাখিও, হেফাজত করিও, ইজ্জতর জিন্দেগি নসিব করিও। ইয়া রাজ্জাক যুল, আয় রিজিকর মালিক, যে যে কামো আছইন বরকত এনায়েত ফরমাও। ইয়া আল্লাহ, হালাল রুজির দুয়ার খুলিয়া দাও। সামনে যত মুশকিল মুসাফিরি আছে, সবর আসান করি দাও। খাস করি মনে বড় আশা, সেই শান্তিতে পাক মদিনায় পৌঁছতাম। یا رب ہم فقیروں کو پھر مدینے بلانا، طواف خانہ کعبہ نصیب کر۔ আল্লাহ, আমরারে হজ্জে মকবুল, জিয়ারতে মকবুল নসিব ফরমাও। ইয়া শাফি আল আমরাজ, আল্লাহ, তোমার কুদরত দিয়া মওলা নজরে করম ফরমাইলিলে কুনু বেমার থাকতো পারে না। খাস করি বিমারি অকলরে শিফা এনায়েত ফরমাও। এই আতরাফো আমার পীর মুর্শিদের মায়ার বহু মানুষ দুনিয়া ছাড়িয়া গেছইন। তামাম যারা গেছইন গি, তারারে গরিকে রহমত ফরমাও। আওলাদ যারারে রাখিয়া গেছইন, এরারে সালামতে রাখিও। আল্লাহ, ইখানো দিনি দরসগাহ অকল ফিতনা থাকি হেফাজত ফরমাও, তরক্কি এনায়েত ফরমাও। আজকের তামাম সদকাতরে কবুল আর মঞ্জুর ফরমাও। খাস করি বিশেষ বেমারি অকলে দোয়া চাইছইন, আল্লাহ, তুমি শিফা এনায়েত ফরমাও। অনেকের বাচ্চা কাচ্চা হারি গেছে, ইয়া রাদ ইউসুফ আলা ইয়াকুব, আল্লাহ, হারানো ছেলে মেয়ে মায়ের কুলে ফিরাইয়া দিও। ইয়া রব, আমরা ফরিয়াদ করিয়ার বেমারি অকলর লাগি, বেকস বিমারি অকল, ইয়া রব, আল্লাহ, তুমি শিফা, আমরার এই মহফিলটা কবুল আর মঞ্জুর ফরমাও। ইন্তেজাম করনেওয়ালা অকলরে দুনিয়া আখিরাতে উজালা করি দেও। وصلى الله تعالى على سيدنا، খাতেমা বিল খৈর করিও। এই মুহূর্তে যার মনো যে আশা অইতেছে, সাইয়্যিদে কাওনাইন ইসলামর উসিলায় এই আশারে তোমার ওয়াস্তে বানাইয়া পুরা করি দিলাম। أوفوا بدعاء. آمين.